อีกหนึ่งกิจกรรมนะครับ สำคัญ มื้อสำคัญของไทยเฮาก็คือวันสตรีสากลนะครับ ซึ่งทางหนองบัวลำภูเองก็ได้มีการจัดอย่างยิ่งใหญ่ งานวันสตรีสากลปี 2569 ชูพลังสตรีเข้มแข็ง ควบฉลอง 52 ปี ทุนออมทรัพย์ ดันผ้าย้อมใบชะนวนกระตุ้นเศรษฐกิจครับ ที่โรงเรียนหนองบัววิทยายน จังหวัดหนองบัวลำภู นายสุรศักดิ์ อักษรกุล ผู้ว่าราชการจังหวัดหนองบัวลำภู เป็นประธานในพิธีเปิดโครงการวันสตรีสากล ประจำปี 2569 และงานมหกรรมการออม 52 ปี โดยมีรองผู้ว่าราชการจังหวัดครับ หัวหน้าส่วนราชการ คณะกรรมการเหล่ากาชาดจังหวัด สมาชิกสภาผู้แทนราษฎรจังหวัดหนองบัวลำภูเขต 1 และเขต 3 ข้าราชการในสังกัดกรมการพัฒนาชุมชน และกลุ่มองค์กรสตรีจาก 6 อำเภอ เข้าร่วมงาน ภายในงานก็มีกิจกรรมที่น่าสนใจมากมาย อาทิการเดินรณรงค์เทิดพระเกียรติ และยุติความรุนแรงต่อสตรี เวทีเสวนาสร้างวินัยทางการเงิน การจัดแสดงและจำหน่ายผลิตภัณฑ์โอท็อป และผลิตภัณฑ์ชุมชนกว่า 55 ร้านค้า การแสดงสาธิตการเฮ็ดผ้าทอย้อมใบชะนวน จากวิทยาลัยผ้าทอทั้ง 7 แห่ง และไฮไลท์สำคัญก็คือ การเดินแบบผ้าไทยจากผ้าย้อมใบชะนวน โดยตัวแทนสตรีจากทุกอำเภอกว่า 100 คน นอกจากนี้ผู้ว่าราชการจังหวัดหนองบัวลำภู ยังได้อ่านสารจากอธิบดีกรมการพัฒนาชุมชน พร้อมทั้งมอบเกียรติบัตรแก่กลุ่มออมทรัพย์และสมาชิกดีเด่น สตรีผู้บำเพ็ญประโยชน์ และมอบถุงยังชีพ เพื่อบรรเทาความเดือดร้อนให้แก่ผู้ตกเกณฑ์ความจำเป็นพื้นฐานอีกนำครับ